ওখান টাইট যদি সুন্দর করা অইতো, তাইলে সুন্দর লাগলো নে, একটা মানে ভাইব আইলো নে, বুঝছইন নি? সো গাইস, দেখতা পাররা রমজান মাস, আর এখন যাইরাম একটা মোটো ব্লগ, মোটো ব্লগ অইবো খুব সুন্দর করি একটা। দেখি কিতা দেখাইল যায়, আপনারা লগে থাকউক্কা। আর এখন নিচে লামি যাইমু, আমার বাইক নিচে থওয়া। একটু বারা যাইরাম গিয়া, বুঝছো নি? দোয়াটা লাগাইলাও। ইস, আমার তাবাল দোকান, তাই স্পেশাল তাবাল। সো গাইস, কিতা খবর আপনার? রোজা মাইয়া দিনো কিলান দিন যার, অবশ্যই আপনার কমেন্টের মাধ্যমে জানাইবা। আর কে কে রোজা রাখরা, কে কে রোজা রাখরা না, আমার কমেন্টে জানাইবা, বুঝছইন নি? তো অ্যাকচুয়ালি আজকে একটা মোটো ব্লগ করমু, আশা করি আপনার ভিডিও ভালা লাগবো। আর দেখতা পাররা সামনে দিয়ে এখন একটা হাতি, আর যাই হোক, আমি একটু আগে ব্রিজটা একটা মানে রাউন্ড দিলাই, বুঝছইন নি, হাতির লগে পাইতাম গিয়াত। ঘুমাই, যে ডোকরে দেখি হাতিরে, দেখছইন নি গাইস। ও যাই হোক, একটু প্রথমে আর যেহেতু ব্রিজর বাসা কান্দাত, সেহেতু আমি ব্রিজর কাছে কমাই দেখি ব্রিজো মানষে কিতা কররা। যদিও এখন কেউ ব্রিজো আইতো না, ব্রিজো সব আইবো বিকাল 4টার পরে, আর 5:30টা, 6টার দিকে ব্রিজো আইবো, এখন সময় তারা সময় কাটিয়া যাইবো, বুঝছইন নি? কোন টপিকের ভিডিও বানাইতাম, কোন ধরনের ভিডিও আপনারা দেখতা চাইন গাইস, আপনারা একটু কমেন্ট করি জানাউক্কা, দেন আমার সুবিধা অইবো। আমি অ্যাকচুয়ালি কন্টেন্ট খুঁজিয়া পাইরাম না, ব্লগার মানুষ তো, খালি ব্লগও করি, আর কন্টেন্ট আসলে একটু কষ্ট অই যায়। তো এখন দেখতা পাররা আমি আছি রেল গেট, আর রেল গেটর অবস্থা কিতা, রেল গেটর সব বাদে মানুষ বাজারহাটে ব্যস্ত, রোজা মাইয়া দিন। আমার ভিডিও দেখি আপনারা কইন না জানি ভাই মনে হয় রোজা নাই লাগে তো মাত মাতিরা, কিচ্ছু করার নাই, আপনারার লাগি মাততে অয়, বুঝছইন নি গাইস? নতুন টার্মিনাল, সর্বপ্রথম আমি গিয়া ব্লগ করছিলাম, মোটো ব্লগ করছিলাম ইখানো। তো যাই হোক, আমার পরে অনেকে গেছইন। তো আজকে গিয়া একটু দেখি আইছাইন, ইখানো কিতা অবস্থা, কিতা পরিস্থিতি, বর্তমান পরিস্থিতি কিলাখান, একটু গিয়া দেখি, আপনারারে দেখাই দিমু, বুঝছইন নি? আচ্ছা, একটু রাস্তাঘাট এখন একটু সুন্দর অইছে। আগে মোটো গাড়ি উঠি যাইতো না, এখন একটু পিচ উচ করিয়া আর একটু বড় লাগে, আর বাস উস কমি গেছে, প্রচুর বাস ওদিকে গেছে গিয়া। এখানে যারা আছে, এগুলা সম্ভবত মেবি লোকাল বাস, ইতা সব বাসও লোকাল আর কি। তো দেখি আর কিতা অবস্থা এখানোর। নতুন টার্মিনাল, এখন এটার কাম চলের, প্রচুর কাম চলের। ফালাই আইলাম না কিতা না রাস্তা আমার সামনে। ও, তো এটা হচ্ছে মেইন গেট। ওহো, গাইস, খুব সুন্দর লাগের। কি ভিআইপি, দেখতা পাররায়। Wow, so nice. খুব ভিআইপি। দেখতা পাররা। ওয়াও। সব বাস এখনো নাই না, আনা অই গেছে। এর লাগি রাস্তাঘাট একটু বাস জামটা একটু কম। মানে দেখতা পাররা গাইস, খালি বাস আর বাস রাখা অইছে কেন? ওখানে একটু সুন্দর লাগের, বাট সবার রিকোয়েস্ট একটা কথা কইরাম, ওই ইটা মানে পরিষ্কার পরিচ্ছন্ন করার দায়িত্ব কিন্তু আপনারার। ময়লা ভরাইবা না, যেন হেন সিগারেট খাইয়া সিগারেটর বাদা ফালাইবা না, খাস সেফ পানর পিক ইটা ফালাইবা না, সুন্দর করি ক্লিন করি রাখার চেষ্টা করবা, তাইলে জিনিসটা সুন্দর থাকবো, বুঝছইন নি? আর অন্য একটা পানর দোকান অইলে আরো বেস্ট অইগেলো মনে হয় না নি? অন্য একটা পান দোকান অইলে এনে, আর আইয়াও একটা পান খাইলা এনে আগে। এখন হয়তো বা না, কদিন পরে কোনায় কোনায় পানর দোকান বই যিবো। ওখানটা যদি সুন্দর করা অইতো, তাইলে সুন্দর লাগে এনে, একটা মানে ভাইব আইলো এনে, বুঝছইন নি? পিচ টিচ করিয়া, তা তো যায়গি। এরপরে শত বছর পরে যে এইটা মানে ঠিকই আছে, ওটাও বহুতটা। আর ব্রিজটা যদি একটু কালার করিয়া রাখা অইতো, তাইলে একটু ভালা থাকলো এনে, দেখতে সুন্দর লাগলো এনে। বাট আগে এক সময় গ্রামীণ বাংলালিংক ওগুলা স্পন্সর করতো, কালার করিয়া সুন্দর করিয়া ডিজাইন ডিজাইন করতো, এখন আর প্ল্যান করে না তারা। বাট সিটি কর্পোরেশনর দৃষ্টি আকর্ষণ কররাম, অবশ্যই ইগুলারে কালার করিয়া সুন্দর করিয়া রাখার চেষ্টা করবা। এন করলে ভালা অইবো, জিনিসটাও সুন্দর থাকবো, প্লাস জঙ্গালে ধরতো নায়, অনেকদিন যাইবো। গাইস, একটা কথা কই, অনেক আছইন ভাই বইন অকল রোজাদার, রোজা রাখরা, বুঝছইন নি? আর ও সেহরি ডান, ইফতার ডান, তোমার ওটা ডান, হতা ডান, খালি আছইন লেখা, ইতা কিতা তে, খালি ওটা দেওয়া লাগে নি? গাইজ, ফেসবুকো আল্লাহ নাই, বুঝছইন নি? নমাজ পড়ি আল্লাহর কাছে দোয়া করি কউক্কা, আলহামদুলিল্লাহ, বুঝছইন নি? সো গাইজ, এখন আছি টিবি গেট। আউক্কা, এখন একটু ইকো পার্কর ভিতরে থাকি আই গিয়া। আর ইকো পার্কর ভিতরে যাওয়ার একটাও কারণ আছে জানইন নি, ইকো পার্কর ভিতরে আপনারা গেলে দেখতা পারবা, রোজা মাইয়া দিনো ইতা ছাড় দিরা না, বুঝছইন নি? প্রেমিক প্রেমিকা সকলে রোজা মাইয়া দিনো ছাড় দিতেছে না, বসে বসে এখানে চাবু খাবে লুকিয়ে লুকিয়ে। আমরা দেখি আসি না কি বলেন? সামনে শাহ মদনী ঈদগাহ, টেলাগড় পয়েন্ট, ছাত্রী হোস্টেল। ও না, আইতাম একদিন ব্লগ করা ছাত্রী হোস্টেল। ইয়া, কালি কাপড় চোপড় মেলা রে। আমার খুব ইচ্ছা, তারারে একটা ওয়াশিং মেশিন লই আইতাম, দিমুনে একদিন। আর ইবার আসলে ভিতরে আওয়ার কারণ অইছে গাইজ, এখানো আপনার ও ধোকা, রোজা মাইয়া দিনো বাদ দিরা না ইতা, বালা। ওটা দেখানির লাগি আইছি ভিতরে আমি। বুঝছইন নি গাইজ? ও, সেলফি সুলফি চলে দিবা দিয়াত। আল্লাহ, রোজা মাইয়া দিন মানরা না ইতা, কিতা রে ভাই? রোজা মাইয়া দিন মানরা না, চাবু খাইতা মনে মনে বইয়া না কিতা, দেখিছইন? দেখছইন নি guys? So guys, আপনারা দেখতা পারছইন অত সময় আমি বাইরে একটু পরিস্থিতি দেখাইছি আপনারারে, কিলাখান কিতা পরিস্থিতি অর, বা কার রোজা কিলাখান কাটের, কে কিতা কররা বাইরে আইয়া। আপনারা দেখতা পারছইন ভিডিওর মাধ্যমে। তো আশা করি আপনারার ভালা লাগছে গাইজ। আর আসলে মোটো ব্লগ আমি ইদানিং একটু বেশি কররাম, কেনে আমার তো কুনু টপিক নাই আপাতত। আমি বারে বারে আপনারারে কইরাম যে গাইজ, আপনারা আমারে কমেন্টর মাধ্যমে জানাই দেউক্কা কোন টপিকে ভিডিও বানাইলে ভালা অয়, একটু সাজেস্ট করউক্কা, যেন আমার ভালা অইবো কিছু কন্টেন্ট বানাইতে। আসলে আমি কন্টেন্ট তো কেউ পাইয়ার না, কিতা বানাইতাম, ব্লগও করতাম পারি না রোজা মাইয়া দিন, এর কারণে আসলে বুঝছইন নি, কুনু যাওয়া অর না রোজা মাসো, আসলে রোজা রাখিয়া সম্ভব অর না, এর কারণে নতুন কুনু ব্লগ দিতে পারলাম না। সো গাইজ, এখন আইছি কে বাজার, আর আমার একটু আসলে বাজার করতে অইবো, বারইছলাম ব্লগর লাগিও, বাট লিস্ট দিলে ধরে এত বাজারর। তো যাই হোক, আসলে বাজার আমি তেমন বেশি পারি না, বাজার করলে আমার বাজার লাইনতে ফুটা ফাটা পচা রচা ধরাই দিলে আতর মাঝে, বুঝছইন নি? আমার বাজারর সম্পর্কে তেমন কুনু আইডিয়া নাই। দামও রাখিলা বেশি, 1 টাকা মাল রাখিলা 2 টাকা। তো যাই হোক, এখন আছি কে বাজার, এত পরে আপনারা কে বাজার কিতা লইতাম, বাক্কা কথা কইয়া দিছইন। তো আমি আর লিস্ট আপনারারে দেখাইতাম না কিতা বাজার। তো ভিডিও গাইজ অনো শেষ, আপনারা ভালা থাকবা আর দেখা অইবো ইনশাআল্লাহ নেক্সট কুনু ভিডিও, নেক্সট কুনু টপিকো। অবশ্যই গাইজ, আপনারা ভিডিও যারা দেখছইন অবশ্যই ভিডিও শেয়ার মারি দিবা, পেজো লাইক ফলো দিবা। আর ভালা থাকবা গাইজ, ইনশাআল্লাহ very soon blogger পাইবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।